สัปดาห์ที่7ថ្ងៃទី6អសាខូការបត់ពិសោធន៍ព្រះគ្រីស្ទជាជីវិតនៃការស្ដាប់បង្គាប់ដើម្បីធ្វើការបង្ហើយសេចក្តីសង្គ្រោះរបស់យើងគឺត្រូវបានមើលឃើញពីនិមិត្តនៃទូកដែលណូអេបានសង់ការសង់ទូកគឺជាការកសាងព្រះគ្រីស្ទជាស្ដែងនិងបច្ចុប្បន្នជាសេចក្តីសង្គ្រោះរបស់ព្រះនៅក្នុងការបត់ពិសោធន៍របស់យើងសម្រាប់ការកសាងរូបកាយរបស់ព្រះគ្រីស្ទជាព្រះគ្រីស្ទក្រុមជួនសម្រាប់បំណងព្រះហឫទ័យទ្រង់ភីលីបចំពុក2ខ8ចំពុកខ8ខ12ខ13លេខ1អ្វីដែលណូអេបានធ្វើនិងបានចូលទៅនោះគឺជាសេចក្តីសង្គ្រោះរបស់ព្រះដែលជាទូបយើងគួរតែមានព្រះគ្រីស្ទជាស្ដែងនឹងបច្ចុប្បន្នជាសេចក្តីសង្គ្រោះរបស់ព្រះដែលយើងអាចចូលទៅបានលេខ2ទូកគឺជានិមិត្តរូបពីព្រះគ្រីស្ទមិនត្រឹមតែជាព្រះគ្រីស្ទជាឯកតជនប៉ុណ្ណោះទេប៉ុន្តែជាព្រះគ្រីស្ទក្រុមជនផងដែរជាក្រុមជំនុំដែលជារូបកាយរបស់ព្រះគ្រីស្ទនិងជាមនុស្សថ្មីលោកកបានចំពុក6ខ14 1កូរិនថូចំពុក12ខ12អេភេសូចំពុក2ខ15ដល់16កូឡូសចំពុក3ខ10ដល់11លេខ3ណូអេមិនត្រឹមតែណូអេមិនត្រឹមតែត្រូវបានសង្គ្រោះចេញពីការជំនុំជម្រះរបស់ព្រះនៅចំនួនដ៏អាក្រក់តាមរយៈទឹកចំនួនប៉ុណ្ណោះទេប៉ុន្តែក៏បានញែកចេញពីចំនួនដ៏អាក្រក់នោះហើយបាននាំចូលទៅក្នុងយុគសម័យថ្មីដោយការសាងសង់ទូកនិងដោយការចូលទៅក្នុងទូកនោះដែរលោកក៏បានចំពុក4ចំពុក8ខ13ដល់ខ19 1ពេត្រុសចំពុក3ខ20លេខ4ដូចគ្នាដែរដោយការកសាងក្រុមជំនុំនឹងដោយការចូលទៅក្នុងការដំណើរជីវិតក្រុមជំនុំតាមរយៈការកសាងព្រះគ្រីស្ទជាស្ដែងនឹងបច្ចុប្បន្នជាសេចក្តីសង្គ្រោះរបស់ព្រះនៅក្នុងការបត់ពិសោធន៍របស់យើងទើបយើងនឹងបានសង្គ្រោះចេញពីការជំនុំជម្រះនៅលើទឹកចំនួនដ៏អាក្រក់នេះពេចបច្ចុប្បន្ននេះតាមរយៈសេចក្តីទុក្ខវេទនាជាខ្លាំងម៉ាថាយចំពុក24ខ37ដល់39លោកកបាទចំពុក17ខ26ដល់27 1ថេសាឡូនីកចំពុក5ខ3ដោយការញែកចេញពីចំនួននោះលោកកបាទចំពុក21ខ36វិវរណៈចំពុក3ខ10ហើយបាននាំទៅក្នុងយុគសម័យថ្មីគឺជាយុគសម័យណូកូ1000ឆ្នាំការបំរុងចិញ្ចឹមនៅពេលព្រឹកលោកកបាត់ចម្ពោះ6ខ14ចូលឯងយកឈើមៃស័កធ្វើជាទូកសម្រាប់ឯងម៉ាថាយចម្ពោះ24ខ37ដល់39ត្បិតកាលណាកូនមនុស្សមកនោះនឹងបានដូចជានៅចំនួនលោកណូអេដែរត្បិតនៅគ្រាមុនទឹកជន់លិចដរាបដល់ថ្ងៃដែលលោកណូអេចូលទៅក្នុងទូកធំគេឥតបានដឹងខ្លួនឡើយតលតែទឹកចំនួនឡើងយកគេទៅទាំងអស់គ្នាណូអេបានធ្វើការជាមួយព្រះនិងសម្រាប់ព្រះអ្វីដែលណូអេបានធ្វើនឹងបានចូលទៅនោះជាសេចក្តីសង្គ្រោះរបស់ព្រះដែលជាទូកលោកបានចំពុក7ខ7គីស្ត្រាគ្រីស្ទាគ្រីស្ទៀនជាច្រើនស្គាល់ព្រះគ្រីស្ទតែនៅក្នុងប្រវត្តិសាស្ត្រនឹងព្រះគ្រីស្ទដែលនៅឆ្ងាយប៉ុណ្ណោះប៉ុន្តែយោងតាមរូបភាពដែលយើងមើលឃើញពីណូអេយើងគួរតែមានព្រះគ្រីស្ទជាស្ដែងនឹងបច្ចុប្បន្នដែលយើងអាចចូលទៅបានមិនមែនជាព្រះគ្រីស្ទគ្រាន់តែជាប្រវត្តិសាស្ត្រឬព្រះគ្រីស្ទដែលនៅឆ្ងាយប៉ុណ្ណោះទេហើយយើងគួរតែធ្វើការរួមគ្នាជាមួយនឹងព្រះលើព្រះគ្រីស្ទព្រះគ្រីស្ទគឺជាទូករបស់យើងហើយនៅក្នុងបណ្ដាក្រុមជំនុំយើងកំពុងសង់ទូកនេះការបានលឺហើយគួរតែកសាងព្រះគ្រីស្ទប្រហែលជាស្ដាប់ទៅចម្លែកប៉ុន្តែសូមមើលទៅណូអេគាត់បានសង់ទូកហើយនៅក្នុងនាមជាណូអេជាច្រើននៅសប្ដាហ៍នេះយើងក៏គួរតែកសាងព្រះគ្រីស្ទដែរ
อมน้ำทั้งไงนี่สับทั้งไงนี่ยืงบ้านสังกรัวปนตายยืงโนตายตราบ้านเพื่อการเลือเปรกรีโนเอก็บ้านสังกรัวได้มุนกอดจับดาวเพื่อการเลือตู่ได้ซากอดบ้านสังกรัวเฮยรวยเฮยจะให้เอ้ยบ้านเราสองตู่กอดเราก้าการสังกรัวบันไทยเตี้ยปีโลกเกยได้ปุกรวยปวดบ้านปราบยืงโนขน้องพี่ลิบจมปุกปีข้อดับปีถายืงเราแต่สนับบังกอบเฮ้ยเราเพื่อตามกาบังเฮ้ยสิกได้สังกรูรบายืงดอยกอดคลายหนึ่งหยอบหยัวตัวใบจียืงบานสังกรูเฮ้ยก็ดอยก็ยืงโน่แต่เราเพื่อกาบังเฮ้ยสิกได้สังกรูรบายืงได้สิกได้สังกรูรบาเปรียมันคลายเปย์มันสังคายเปย์หรือสามัญเปย์นุตีสิกได้สังกรูรบาเปรียเมียนโดยเยเบลยูสับทั้งไงนี่ยืงกับปุ้งฉลองกันเพลาดาในสิกได้สังกรูรบาเปรียยังบ้านโจลตุกน้องเพลาเดินนี่ไอ้เล่านี่ยังกลมปุ้งฉลองกัดเพลาเดินนี่เฮยกับฉลองกัดดับบอลยังคือจีกัดเฟื่องการรบยังโนเอบ้านซ่องตุกกันแต่จราอันยังนากอดกันแต่บ้านฉลองกัดสิกได้สังกรูรบเปรียจราอันยังดุดได้โนที่บัมพอดกอดบ้านโจลตุกน้องเอาไว้ได้กอดบ้านเฟื่องการบังเฮยโลกกมันจำปูปรำปีข้อปรำปีเปรียกรีดอเจเปรียได้ยื่นกำปุงกอสร้างลาองตรวงหนึ่งคล้ายจีกาสังกรูรบยืงเนียเปลอานากวดท้ายมวยนกครองเปรียจิสดาจับใจรบเปรียยื่นนังโจลเตาเปรียกรีดอเจเปรียได้ยื่นมันกอสร้างลาองบ่าวบางปอนเถื่อก้ารวบรวมเนียจีมวยหนึ่งเปรียองมาจ่านกน้องกาบัดปีศาจประจำทั้งไงเราบอกบางปอนนกบางปอนประกอบเชียสร้างเอาไว้มุ้ยในเปรกรีจองกรอยบางปอนหนึ่งโจลโตน้องเอาไว้ได้บางปอนบานก่อสร้างหลังเฮ้ยบางปอนบานรู้นกน้องเปรกรีนี่เชียสกได้อำนาจเราบอกบางปอนบรรทบมอกบางปอนนกจอบน้องเปรกรีคริสเตียนจิจราญโยธาอยู่หานจำปุกดับรามในเยอัมปีกาเนาจบขนองเปรกรีปนแต่มันเมียนจานเต้ได้เดินหาตากาเนาจบหนึ่งเปรกรีเมียนในอย่างนาบาสันจีบองพระโอนเหมือนก่อสร้างเปรกรีตีมองพระโอนเหมือนเมียนเปรกรีดำใบจบเนาขนองตีตามโกเลทินี่ประหารจีสดับเตาจำไรปนแต่ตามกาบัดพิศอดกานี่คือตรมเต่าบองพระโอนเมียนเปรกรีปนแต่ตาบางปอนเอาจอบหนึ่งเปรกรีได้หรือเต้กรอนแต่เจือขนองเปรกรีคือกรุบกรอนเฮยดำใบอ้อยบางปอนเมียนตรวงปนแต่ดำใบเอาจอบหนึ่งเปรกรีเต่ากากาก่อสร้างคละบางปอนเต่าแต่ก่อสร้างเปรกรีดำใบอ้อยบางปอนเอาจอบหนึ่งตรวงแต่กาก่อสร้างเปรกรีเมียนในโดยมันเองบางปอนเต่าแต่สร้างหลังตรวงบางปอนเต่าหนีเย่เต่าการตรวงโดยอัมเปียวเนียวดอลเปรียนียมตรวงบางปอนเต่าแต่รู้ดอยตรวงบ้าบางปอนจำนายเปลปีทั้งไงจันดอกทั้งไงเศร้าเมาสโลไลน์เปรียงมาจ้าประกอบจีมวยตรวงรู้ดอยตรวงหายด่าดูรวมขี้จีมวยหนึ่งตรวงประกอบนะโน้ทั้งไงเปรียงมาจ้าบางปอนนั่งเมียนอารมณ์เจ้าถาบางปอนโน้ขนงเปรียกรีปนแต่ตุยมกเวงบ้าบางปอนจำนายเปลปีทั้งไงจันดอกทั้งไงเศร้าดอยเหมือนบ้านสลายเปรียมจ้าเฮยเหมือนบ้านประกอบจมูกนองตรงโนรูนองตรงเฮยก็มันดอยจมูกตรงนุตีตัวใบจีบองพูนจังโนจอบตรงโนทั้งไงนี่ก็ดอยก็บองพูนหนึ่งเมียนอารมณ์ถาขมียนวัตเมียนระบบตรงได้ตามบัดปีซอระบบองพูนตรงเหมือนกวงโนจมูกบองพูนเตะบองพูนเมียนตรงโนนองโกลิธิปนนอปนใต้บองพูนมันเมียนตรงนกนองบัดปีศาจเต้ตัวใบจีบองโอนจังนกจอบนองตรงก่อได้ก่อบองโอนหะโดยเจียเหมือนดังท่าตรงกงนอแอนาได้นี่เมียนในท่าเป็นมวยสัปดาห์ก่อนล่องหมกนี่บองโอนเหมือนบ้านก่อสร้างประคริเต้บองโอนเหมือนบ้านเพื่อการเลือตุเต้โดยชนะเปลตึกจำนวนโจลหมกบองโอนเมียนตุโจลตกนองตีปนตายนอเปลได้บางปอนสโลไลน์ตรงประกอบจีมวยตรงรัวดอยตรงหายได้จีมวยตรงปีมวยทั้งไงเต่ามวยทั้งไงปีมวยมองเต่ามวยมองบางปอนก่อสะบางปอน
ก่อสร้างตรงนกน้องบัดปีศาจรบบังปอนบังปอนก่อสร้างเปรกรีนกน้องบัดปีศาจรบบังปอนดาวใบเอาบังปอนโจลตกนงได้ที่สกัดใดสองกลัวรบบังปอน